బుక్కరాయసముద్రం మండలం సిద్ధరాంపురం గ్రామంలో గడప గడపకు మన ప్రభుత్వం కార్యక్రమంలో పాల్గొన్న సింగనమల ఎమ్మెల్యే జొన్నలగడ్డ పద్మావతి ఈ సందర్భంగా ఆమె మాట్లాడుతూ జగన్మోహన్ రెడ్డి చేస్తున్న అభివృద్ధి సంక్షేమ పథకాలను చూసి ప్రతిపక్షాలు ఓర్వలేక అనేక కుట్రలు చేస్తున్నారని, ఎవరు ఎన్ని కుట్రలు చేసినా 2024 ఎలక్షన్స్లో ప్రజలందరూ జగన్మోహన్ రెడ్డికి ఓట్లు వేసి తిరిగి ప్రభుత్వాన్ని ఏర్పాటు చేస్తున్నారని ఆమె తెలిపారు. సిద్ధరాంపురం గ్రామానికి అనేక అభివృద్ధి కార్యక్రమాలు చేశామని ఆమె తెలిపారు. ఈరోజు గడప గడపకు మన ప్రభుత్వం కార్యక్రమంలో భాగంగా సిద్ధరాంపురం రావడం జరిగింది. అయితే ఈ గడప గడప మన ప్రభుత్వం కార్యక్రమంలో వచ్చినప్పుడు ఈ సిద్ధరాంపురంలో ముఖ్యంగా సిద్ధరాంపురం చెరువులో నీళ్లు లేకపోవడము ఇవన్నీ కూడా ముందు మేము చూడడం జరిగింది. అయితే మనం వచ్చిన తర్వాత సిద్ధరాంపురం చెరువుకి నీళ్ళు ఎట్లయినా తీసుకురావాలని చెప్పి అది యాక్చువల్లీ హెచ్ఎల్సి సిస్టమ్ కింద ఉన్నింది. హెచ్ఎల్సి సిస్టమ్ కింద దానికి నీళ్ళు ఇవ్వాలంటే దాదాపు 200 to 300 crores అని రఫ్ ఎస్టిమేషన్ చెప్పారు. అయితే మనం వచ్చిన తర్వాత మేము పర్సనల్గా పర్స్యూ చేసి ఇక్కడ హెచ్ఎన్ఎస్ఎస్ సిస్టమ్ అనంత్ సాగర్ ట్యాంక్ నుంచి ఇక్కడికి డైరెక్ట్ మనం పైప్ లైన్ కనెక్షన్ తీసుకుంటే ఈ చెరువు నింపచ్చని ఒక ఉద్దేశంతో జగన్మోహన్ రెడ్డి గారి దృష్టికి తీసుకెళ్ళడం జరిగింది. వెంటనే సీఎం గారు సానుకూలంగా స్పందించి సిద్ధరాంపురం చెరువుకు కూడా నీళ్ళు ఇస్తానని చెప్పి అది చేయడం జరిగింది. అలాగే కొండాపురంలో కూడా మనం వాటర్ ట్యాంక్ తప్పకుండా కట్టిస్తామని చెప్పాము. రేపు కొండాపురం వెళ్ళినప్పుడు కూడా అక్కడ వాటర్ ట్యాంక్కి మనం శంకుస్థాపన చేస్తూ ఉన్నాము. కాబట్టి మనం చెప్పిన ప్రామిసెస్ అన్నీ కూడా నిలబెట్టుకుంటూ ఈరోజు జగనన్న ఇచ్చిన నవరత్నాలు ప్రతి ఇంటి తలుపు తట్టినయా లేదా అని తెలుసుకుందామని ఈరోజు వచ్చాము. ప్రతి ఇంటికి ఎంత తక్కువ లేకుండా కానీ 50,000 నుంచి లక్ష చిల్లర వరకు వచ్చున్నాయి ఇప్పుడు ఇచ్చిన ఒక 10 ఇళ్లలో. అలాగే ఈరోజు జగనన్న గడప గడప మన ప్రభుత్వం కార్యక్రమంలో ఎక్కడైనా కానీ ఎవరైనా గ్రీవెన్స్ ఉంటే మొత్తం ఆల్ డిపార్ట్మెంట్స్ కూడా మా వెనకాలండి వెంటనే నోట్ చేసుకుని రెక్టిఫై చేసే ఉంటే వెంటనే కూడా రెక్టిఫై చేస్తున్నారు. ఇట్లాంటి వినూత్నమైన కార్యక్రమం చాలా వినూత్నం. ఎందుకంటే ఎప్పుడైనా కానీ ఒక ఎంఆర్ఓ దగ్గరికి వీళ్ళు వెళ్ళడం, అలాగే ఎంఆర్ఓ చుట్టూ తిప్పుకోవడం, లేదంటే ఇంకేదో విఆర్ఓ చుట్టూ తిప్పుకోవడమో, లేదంటే ఎంపీడీఓ పరిధిలో అవి చేయకపోవడం, ఇట్లాంటివన్నీ గతంలో విన్నాము. అటువంటి ఏ సమస్య ఉన్నా కానీ వాళ్ళ ఇంటి దగ్గరకు వచ్చి ఈరోజు ఆ సమస్యని పరిష్కరించే విధానం అనేది తీసుకొచ్చారు జగనన్న. ఇటువంటి ఒక గొప్ప సదవకాశం అలాంటి జగనన్న అలాంటి నాయకుడి దగ్గర ఉన్నందుకు నేను చాలా సంతోషపడుతున్నాను, గర్వపడుతున్నాను కూడా. అలాగే ఈరోజు అసలు ఎంఆర్ఓలు కానీ ఎంపీడీఓలు కానీ ఒక పెద్ద ఆఫీసర్ల పట్టుకుంటే పని అవుతుంది, వాళ్ళ చుట్టూ తిరిగి మేము అలసిపోతా ఉన్నాం అనే పరిస్థితి లేకుండా జగనన్న ఈరోజు వాలంటీర్ సిస్టమ్ని తీసుకురావడం కావచ్చు, సచివాలయాలు కావచ్చు, ప్రతి ఒక్కటి కూడా ప్రజలకి పాలన అనేది చాలా దగ్గర చేసి, అలాగే పేదలు నిరుపేదలు ఎక్కడ కూడా అగౌరవపడకుండా వాళ్ళకు వచ్చే ప్రతి సంక్షేమ పథకం కూడా గౌరవంగా నేరుగా వాళ్ళ అకౌంట్స్లోనే పడడం కానీ, లేదంటే వాళ్ళ ఇంటి తలుపు తట్టి పెన్షన్లు ఇవ్వడం కానీ ఇవన్నీ కూడా చాలా రేర్గా మన మొత్తం భారతదేశంలో కూడా ఆంధ్రప్రదేశ్లో జరిగినంత గొప్పగా ఎక్కడా కూడా జరగట్లేదని కూడా గట్టిగా చెప్పగలను. అలాగే ఈరోజు గడప గడప కార్యక్రమంలో మేము పార్టిసిపేట్ చేసేటప్పుడు మొట్టమొదట ఎన్నో సమస్యలు వస్తాయేమో అని మేము ప్రజల్లోకి వెళ్ళినప్పుడు వినాల్సి వస్తుందేమో అనుకున్నాము. కానీ జగనన్న ప్రజలకి పాలన ఇంత దగ్గర చేయడం వల్ల పెద్ద సమస్యలు కూడా ఏమీ లేకుండా చాలా చిన్న సమస్యలు చెప్తూ ఉన్నారు. అవన్నీ కూడా 20 లక్షలు ఒక సచివాలయానికి శాంక్షన్ చేసిన దానిలో పూర్తి అవుతున్నాయి. అయితే మిగతావి ఏవైనా కూడా పెండింగ్ ఉంటే నెక్స్ట్ టైం గెలిపించినప్పుడు తప్పకుండా కూడా మొట్టమొదటి రోజు నుంచే వాటి పరిష్కార దిశగా పనిచేస్తామని కూడా ప్రజలకు చెప్తా ఉన్నాము. వాళ్ళు కూడా చాలా సంతోషపడతా ఉన్నారు. ఇటువంటి గొప్ప అవకాశం ఇచ్చినందుకు జగనన్నకి చాలా ధన్యవాదాలు తెలియజేసుకుంటా ఉన్నాను.
పెళ్లిళ్ళు అనే పేరుతో హ్యాష్ ట్యాగ్ ద్వారా ప్రభుత్వాన్ని నిలదీస్తున్నారు. సో వాళ్ళు మీరేమంటారు మేడం దానిపై? అంటే ఆ పార్టీ గురించి పెద్ద అంటే మన నియోజకవర్గంలో ఎవరు పట్టించుకోరండి. అయితే ఆ పార్టీ గురించి మాట్లాడాలంటే ఆ పార్టీ నాయకుడు ఆయన ఎజెండా ఏంటి, మహిళల పట్ల ఆయన ఎజెండా ఏంటి. జగనన్న ఎజెండా అయితే ప్రతి మహిళలు బాగుపడాలి, ఆర్థికంగా ఎదగాలి, వాళ్ళందరికీ కూడా వాళ్ళ పేర్ల మీద అంటే ఇల్లాలి పేరు మీద ఈరోజు రిజిస్ట్రేషన్ చేసి ఇస్తా ఉన్నారు పత్రాలు. ఆయన ఏమంటాడంటే మహిళల్ని పెళ్లి చేసుకోండి, డబ్బులు ఇచ్చి వదిలించుకోండి అని చెప్తా ఉన్నారు. మరి అటువంటి నాయకుడి గురించి కూడా నేను మాట్లాడడం అంటే నాకు నిజంగానే ఇష్టం కూడా లేదు.